안녕하십니까. 9월 4일 오늘은 가성시 기안면에 왔습니다. 사장님은 안 계시고 콤바인을 꺼내서 지금 작업을 하려고 합니다. 제가 이 대경 처리망을 개발해서 시작한 지가 거의 5년쯤 되었습니다. 5년 전에 가을에 왜 이 대경 처리망을 해야 될 이유가 있는지를 그 원인을 찾아서 세월이 지나 자꾸 모든 기계를 이 부분을 가지고 계속 연구하고 개조하다 보니까 물건이 제품이 그 기계에 맞게끔 특성에 맞게끔 개발이 되고 또 보완할 부분은 보완하게 되고, 그래서 지금 완벽하게 5년 전과 지금 현실이 안전상황이 많이 달라졌습니다. 이 부분을 꼭 해야 될 이유는 건물만 빨리 빼내서 빨리 배출시키는 목적이 있지만은 건물을 빨리 배출함으로써 앞쪽에서 도르는 건물을 급통을 통해서 한들채에 떨어지는 부분도 있고 처리통 쪽으로 진입하는 것도 있고 바로 급통을 지나 바로 흔들채 밑에 떨어지는 부분과 몇 가지의 종류의 건물이 있는데, 저희 대경 처리망을 부착하면은 소위 말하면은 앞에 급통에 장구통에 급치가 덜 달며 마모가 덜 생깁니다. 그리고 앞쪽 급통과 2번 처리통에 벨트가 같이 걸려 있어서 2번 처리통에 부하가 걸리면은 앞에 급통과 장구통에 부하가 같이 걸리게 돼 있어서 첫째 벨트 마모도 심하고 거치도 많이 딸고 또 모든 그 칼날과 베어링 마모가 굉장히 많이 빨리 옵니다. 그래서 모든 면을 원만하게 잘 배출할 수 있고, 오랫동안 벨트나 급치가 1년 단축시킬 거를 3년 정도 연장할 수 있는 그런 그 시스템으로 되어 있기 때문에 저희 대경 처리망을 붙여야 될 이유가 거기에 있습니다. 또 가을을 하다 보면 빨리 작업을 끝내야 될 이유도 있지만은 집과 품질에 따라서 엄청나게 많은 건물이 발생되고 있거든요. 그 부분을 빨리 해소하고 탈곡통과 흔들채 내부에 원만하게 흐름을 바꾸어 주려면은 저희 대경 처리망을 부착하시면은 그 원인은 100%로 만족할 수 없지만은 99.9%에 도달하는 그런 기능을 가지고 있습니다. 이게 한번 부착하시면은 칼날만 1년에 한 번, 2년에 한 번만 교환해 주시면은 계속 사용할 수 있도록 그런 제품으로서 만들어져 있습니다. 얀마 처리망을 분해하는 방법을 설명해 드리겠습니다. 1차적으로 망만 제거하시고 너트 하나, 볼트 2개를 분리하시고 뒤쪽으로 이렇게 살못이 흔들면서 이렇게 당겨내면 됩니다. 당겨내실 때는 너트를 다 풀어서 그런데 위에를 너트를 하나 정도는 꼽아 놓으셔야지, 탈곡 2번 처리통하고 같이 안 빠지게 되어 있습니다. 같이 빠지면 무게가 실려서 많이 힘들겠죠. 자, 그러고 금방 망을 뒤로 당겨냈지만은 날개를 밑에 쪽으로 2개 가게끔 하고 위에도 날개가 2개가 있습니다. 똑같이 아래를 보게 하고 하늘을 보게 해서
요 상태에서 지금 당겨내겠습니다. 저렇게 해야지만이 날개가 요 처리통의 날개가 요 모서리 부분 각 부분 여기 빠지게 되어 있거든요. 만약에 날개가 옆으로 가게 되면 걸려서 안 나오게 되어 있습니다. 자, 끝까지만 하시고 처리통을 당겨낸 다음에 바닥에 놓으시고, 여기가 앞쪽이고 날개 있는 쪽이 뒤쪽입니다. 자, 지금 풀겠습니다. 자, 저희들 박스를 포장을 뜯기시면은 이렇게 도면이 보입니다. 자, 여기 앞쪽인데 앞쪽부터 앞쪽에 모형날을 하나 돌아가면서 스크루식으로 돌아가면서 11개를 조립을 합니다. 11개를 한 다음에 다시 칼날을 12개째 칼날부터 또 11개를 칼날을 넣습니다. 그럼 마지막 끝나는 부분이 모형날이 3개가 남습니다. 그렇게 조립하시면 되고요. 저희들이 통을 뺐을 때 뒤에서 봤을 때 칼날면이 이렇게 보이도록 이거를 반대로 넣으시면 안 되는 건 아닌데, 저희 디귿자 칼날과 부딪힐 염려가 있기 때문에 이 방향을 칼을 넣어 주시고 조립을 해 주시면 됩니다. 자, 모든 칼날은 뒤에서 봤을 때 저 칼날 면이 이 면이 반듯한 면이 보이도록 넣으시면 되고요. 잠시 후에 요거를 조립해서 안 부닥치게끔 하는 것을 보여드리겠습니다. 자, 콤바인에 부착을 시키기 전에 바깥에서 처리망과 처리통을 한번 얹어 놓고 칼과 칼이 안 부딪히게끔 한번 보겠습니다. 자, 요렇게 조립이 되어 있는 형태로 이렇게 두 개를 볼트를 채워 놓고, 자, 고정시켜. 칼날과 칼날이 안 부딪히게끔 한번 살펴본 다음에 저기 부착할 겁니다. 자, 첫 번째 거 돌려보겠습니다. 두 번째 거, 자, 잠깐만. 칼과 칼 사이가 최하 좁게는 5mm, 넓게는 10mm, 이렇게. 또 다음, 지금도 이렇게 맞아 들어갑니다. 또 다음, 자, 요 기계는 완벽합니다. 이 스크루가 이물질이 많이 들어가서 굽을 수도 있고, 또 쇠나 철근이 들어가서 휘어질 수 있는데, 이거는 휘어지지 않고 저희 디귿자 칼과 칼날이 아주 저희들 설계했을 때와 똑같이 동일하게 있네요. 자, 요렇게 맞춘 다음에 다시 볼트를 제거한 다음에 이 처리통부터 먼저 꽂겠습니다. 그리스 좀 발라갖고.
자, 처리통에 넣으실 때는 양가에 가이드 레일이 있습니다. 그 레일 안에 있는 이물질을 충분히 빼줘야 됩니다. 우선 드라이버. 이렇게 이물질이 찌겨 있으면은 잘 안 들어갑니다. 엉캉 그 베어링 그 틈 사이가 타이트하게 좁다 보니까 좀 밀어 넣을 때 굉장히 힘듭니다. 저 안에도 찌그게 있죠. 네, 이런 거는 이렇게 제거를 한 다음에 불색이 너무 많이 넣어도 안 들어가잖아. 너무 많이 뽑았으니까. 자, 통을 이렇게 저 안쪽을 보고 이 판을 위로 하늘로 향한 다음에 이렇게 구우면 됩니다. 자, 잠깐만요. 잠깐만. 자, 넣으실 때 현재 날개가 웬만하면 밑으로 향하게끔 이 날개 두 개가 밑으로 향하게끔 해야지만이 들어가게 되어 있습니다. 지금 이렇게 돌려서 볼트 구멍을 맞춥니다. 자, 이렇게 한 다음에 일단 처리통을 너트로 고정을 시킨 다음에 다시 망을 넣겠습니다. 자, 처리통 날개가 밑으로 나란히 땅을 보게 하게끔 이렇게 좌측에 보면은 칼날이 보이지 않습니까? 이 칼날이 벽에 망에 붙어 있는 칼날이 부딪힐 수 있으니까 요거를 한 바퀴 더 돌립니다. 이렇게. 자, 칼날이 요렇게 요 옆에 디귿자 칼날이 들어가야 되니까 자, 요거 잡고 자, 같이 넣으려면 안 됩니다. 우측 베어링 자리부터 이렇게 자, 여기서 지금 넣으면 칼날이 부딪히는데 이 칼날을 피해서 이를 망을 조금 틀어서 이를 흔들면서 이렇게 들어갑니다. 다 들어가게 되면 칼날이 서로 피해가게 되어 있기 때문에 안 부딪힙니다. 볼트. 이걸 보여줘야 되는 거예요. 요 12mm가 볼트가 안 맞을 때는 밑에 구멍을 이용해서 이렇게 드라이버로 좌측으로 밀든 이렇게 밀든 움직일 수 있겠습니다. 자, 이렇게가 밀어봐. 자, 아니 밀어가. 일단 돌려봐. 자, 이렇게 조립한 다음에
한번 급통을 돌려봅니다. 이렇게 사람이 돌려서 칼날과 철통의 칼날과 저 디귿자 칼날이 안 부딪히게끔 확인을 한 다음에 시동을 걸어서 탈곡통을 돌려야 됩니다. 지금은 부딪히지 않죠. 예, 부딪히면은 다시 통과 망을 분리해서 아까처럼 다시 놓고 다시 점검을 해야 됩니다.